พุทโธ เสฏโฐ ติโลกัสมิง สัพพะสัตตานัง พุทโธ เสฏโฐ ติโลกัสมิง สัพพะสัตตานัง พุทโธ เสฏโฐ ติโลกัสมิง สัพพะสัตตานัง ขอความนอบน้อมแด่องค์สมเด็จพระสัมมาสัมพุทธเจ้า ขอน้อมอภิวาทแด่พระสัทธรรมเจ้า ขอน้อมนมัสการพระอริยสงฆ์เจ้า ขอถวายความเคารพมายังท่านพระคุณเจ้า ท่านเจ้าคณะพระสังฆาธิการ ท่านครูบาอาจารย์ พระสงฆ์องค์สังฆเจ้า ทุกรูปทุกต๋นทุกองค์ เจริญสุขเจริญพร สวัสดี ยามค่ำคืน มายังพุทธบริษัท อุบาสกอุบาสิกา นักศีลนักบุญ ผู้มีบุญตังหลาย ทุกผู้ทุกคน ค่ำคืนของวันจันทร์ ทุกๆ คืนวันจันทร์ เวลา 2 ทุ่ม ถึง 4 ทุ่มโดยประมาณ เราจะมาพบมาปะกัน ณ สถานีวิทยุแห่งนี้ ทุกคืนวันจันทร์ ทุกเช้าวันพฤหัสบดี ญาติโยมเฮาตังหลาย จะได้ปบได้ปะกับตุ๊ลุงดอย จื้อตางเป๋นตางก๋าน จื้อเป๋นตางก๋านเสียหน่อย เนี่ยตุ๊ลุงตี้ไหนบ่ฮู้อี้เนาะ ตุ๊ลุงดอย มีจื้อเป๋นตางก๋านว่า พระครูปฏิภาณธรรมทิน เป๋นเจ้าสำนักวัดอรัญญวิเวกคีรี พระธาตุม่อนจอมพอ นิวาสสถาน พิกัดตั้งอยู่ที่ วัดอรัญญวิเวกคีรี ม่อนจอมพอ ตำบลเวียง อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย หนึ่งในพระธาตุเก้าจอม สถานที่ที่ผู้คนทั้งหลายนักศีลนักบุญ มักจะไปไหว้สาพระธาตุเจ้าเจดีย์ เจดีย์คีรีจอมพอ ม่อนจอมพอ อันนี้ก็เป๋นโบราณสถาน ตี้ตุ๊ลุงอยู่นี่นะ เป๋นโบราณสถาน หนึ่งในพระธาตุศักดิ์สิทธิ์ของจังหวัดเชียงราย ตี้มีพระธาตุศักดิ์สิทธิ์หลายๆ ตี้นั่นน่ะ เป๋นพันสองพันตี้ปู้นน่ะเนาะ ในเขตจังหวัดเจียงฮายนี่ หนึ่งในนั้นก็คือพระธาตุม่อนจอมพอนะ ก็มีผู้ตี้เปิ้นไปแสวงหา แสวงบุญกั๋น ไปไหว้ไปสา เกิดมาชาตินี้ภพนี้ทั้งที เปิ้นประกาศของดีมีตี้ไหนก็ปากั๋นไป เปิ้นว่าไปแสวงบุญ เหมือนกับตุ๊เจ้าเปิ้นเดินธุดงค์น่ะ เปิ้นเดินธุดงค์ เปิ้นไปแสวงบุญ บ่ฮู้ไอ้เดินธุดงค์สมัยนี้มันอาจจะปรับกลยุทธ์ไปต๋ามยุคต๋ามสมัย ไปแสวงบุญก็อย่างเดียวกั๋นนะ แสวงบุญ บางคณะก็มาแบบแสวงบุญจริงๆ บางคณะก็มาแบบเอาบุญมาแฝง เอาบุญมาแสวง บ่ใจ้ไปแสวงบุญน่ะ เอาบุญมาแฝงแล้วก็ไปแสวงหาอะไรบางอย่างในนั้น ก็มีอยู่ มีอยู่ มันสูนกะ สูนอั้นกะหั้นน่ะ บางทีก็แยกบ่ออกนะ มาแสวงบุญก็ว่ามาแสวงลาภสักการะ ก็ว่ามาแสวงเลขหวยเลขแซ ก็ว่ามาแสวงหาทรัพย์สมบัติ ก็มีมาอยู่หลายรูปแบบก็แล้วกั๋น คือมันเป๋นตี้ท่องเที่ยวเนาะ ก็มีคนหลายประเภทตี้เข้ามา ตี้ผ่านไปสดๆ ร้อนๆ เมื่อ 18 นาฬิกาเกิ่งตะกี้นี้ ตะกี้เนี่ย อันนี้มีคณะมาจากกรุงเทพมหานคร ได้ปากั๋นมาไหว้สาพระธาตุเจ้าเก้าวัด ใจ๊เวลาเดินทาง 2 วัน คือตะวากับวันนี้ วันไหน สามสี่วัด เพราะเปิ้นมากั๋นคณะใหญ่ ตะกี้นี่นะ เอารถบัส เอารถบัสมานึ่งกั๋น สองจั๊น รถบัสสองจั๊น ป๊อดโธ่ ขึ้นดอยมาอืด อืด อืด บุ่นกิ่งไม้กิ่งตอกขึ้นมา โอ้ ก็น่าอันชื่นชมน้ำใจ๋ของโชเฟอร์คนขับรถ ก้อยมา ผู้ตี้เกยขึ้นมาวัดม่อนจอมพอจะฮู้เนาะ ว่าสภาพถนนหนตางมันเป๋นอย่างใด ถึงแม้ว่าจะเป๋นหนตางตี้ดี แต่มันก็บ่ใจ้เหมาะสำหรับ บ่ใจ้เหมาะมาตรฐานสำหรับรถใหญ่เนาะ รถสองจั๊น ขึ้นมาก็ลำบากนักแก ตึงกิ่งไม้สายฟืนสายไฟ ตลอดจ๋นเถิงสถานตี้ตี้จะกลับรถ ว่ากลับรถ หว่ายรถ ก็บ่ใจ้ย่อยสักกำอะ ถ้าฝีมือบ่เถิงนี่ โอ้ บ่อาละแหละ เพราะตี้มันกีดมันแคบ มันล็อกอ๊อกแอ๊ก มันยังฮู้เนาะ จะปรับจะฟัน ก็เสียดายสภาพธรรมชาติ ต้นไม้ก็จะว่าบ่ฟันก็ฟันไปแล้วหลายต้นเนาะ ตี้อยู่ตะโมก๋างข่วง บางต้นก็จ๋ำเป๋นต้องตัด ตัดชนิดตี้ว่าน้ำต๋าย้อยปิ๊กซิกก็ต้องตัด มันจ๋ำเป๋นเหียแล้วไอ้น่ะ ก็ทั้งนี้และทั้งนั้นก็เพื่ออำนวยความสะดวก ถ้าบ่จ๋ำเป๋นแต๊ๆ ว่าๆ ก็ตึงบ่ตัด ตี้ตัดนั่นเพราะจ๋ำเป๋น ตะกี้นี่เปิ้นมากั๋นรถบัสใหญ่ 47 คนอีกอะหา มาเถิงก็ มากล่าวกำปู๋จาไหว้สาพระธาตุ เสร็จแล้วก็กล่าวกำไหว้พระจักรพรรดิเนาะ นะโมพุทธายะน่ะ แล้วก็ขอตุ๊ลุง เออ ตุ๊ลุง ตุ๊ลุงต้าน ขอนิมนต์นำศรัทธาญาติโยม เอาผ้าห่มพระธาตุ เวียนรอบพระธาตุหน้อยเต๊อะ เอาก็เอา ก็ไหนๆ เฮาก็ตึงเป๋นเจ้าอาวาสอยู่แล้วเนาะ เออ ในเมื่อเขาขอก็ทำต๋าม ก็นำเขาบอกว่า อ้าว ญาติโยม ไหนๆ เฮาก็จะเวียนรอบพระธาตุละ เป๋นตี้สุดท้าย สำหรับก๋านมาไหว้พระธาตุของหมู่เฮาตังหลาย จุดนี้เป๋นจุดสุดท้ายละ แล้วก็จะเดินทางกลับเข้ากรุงเทพมหานคร เอาทุกคนตั้งนะโมพร้อมกั๋นสามจบ ตั้งนะโมสามจบ แล้วก็เวียนเตียนเน่อ ห้ามอู้กั๋น คนใดอู้กั๋นนี่ปากเหม็น ปากจะเหม็นนะ เออ ต่อไปเนี่ยกำอู้จะบ่ศักดิ์สิทธิ์นะ เปิ้นเวียนเตียน เปิ้นท่องอิติปิโส สวากขาโต สุปฏิปันโน หื้อมันครบสามรอบอะ ตึกไหนตึกหั้น พอเถิงสามรอบปุ๊บ อิติปิโสมันบ่จบก็ว่าหื้อมันจบแหม ยืนอยู่หั้น ยืนว่าอิติปิโสหื้อมันจบ จบสวากขาโต สุปฏิปันโน เมื่อจบแล้วก็นั่งลง แหม กล่าวกำวันตาหลวง ตะกี้บ่ได้ว่าสักกำ วันตาหลวง พอแล้วมันบ่ใจ้หมู่เฮาอะ มันเป๋นหมู่อะไรทำไมทั้งล่อนๆ เออ ถ้าจะมาว่าวันตาหลวงอะ ว่าได้ก็ตึงบ่เข้าใจ๋ เนาะ ก็เลยบ่ว่าสักกำ เอาเรียบร้อย ทุกคนประนมมือเน่อ เออ หื้อคุณสุภาพบุรุษเข้าไปในบริเวณพระธาตุ เอาผ้าขึ้นไปปันรอบพระธาตุ ตี้เปิ้นปันอยู่แล้วก็เอาของเฮาปันรอบตี้สองทับเข้าไป เออ เขาก็ปากั๋นเอาผ้าไปห่มพระธาตุ เสร็จเรียบร้อยลงมาก็ปันจกปันปอนหื้อเขาเหีย ปันปอนเมืองตวยน่ะ เออ เอวังโหตุ สัมปติสามิ ดีและอัจจะในวันนี้ ก็หากเป๋นวันดีทิฏฐิอันวิเศษ เหตุว่าหมายมีคณะศรัทธาอุบาสกอุบาสิกา เอโล เดินทางมาจากกรุงเทพมหานคร ได้พร้อมใจกันน้อมนำมายังธูปเทียนบุปผาราจา ดวงดอกข้าวตอกดอกไม้นี่ ไทยพ่องเมืองพ่อง บ่ลืมจะเกิมไปอั้นก็ มันแก๋งแคโล สูนอะ สูนอั้นกั๋น พออายุ วัณโณ สุขัง พลัง ต๋อนสุดท้ายนี่ก็ฮู้ก็ฮู้ อายุ วัณโณ สุขัง พลัง สาธุ สาธุ เศร้าไว้ เออ เสร็จเรียบร้อยแล้วก็ทักทายกั๋นนิดๆ หน่อยๆ ถ่ายรูปถ่ายร่างหยังกั๋น เออ บางพ่องก็ไปแวะกิ๋นยาต้ม บางพ่องก็ไปซื้อขนม บางพ่องก็ไปปู๋จาหญ้า เอาไปต้มตี้บ้านปู๊น กิ๋นนิ่มดูต่าง เออ คนขับรถเขาก็จะฟั่ง เพราะจะต้องปิ๊กไปเดินทางยาวคราวทางไก๋ ก็ปู๋จากั๋นไป คนละห่อสองห่อก็ว่ากั๋น ยาต้มสมุนไพร นี่ก็เป๋นพระธาตุตี้ญาติโยมจั่งมาแอ่วกั๋น มาไหว้สาแสวงบุญกั๋น แสวงบุญ ส่วนมากก็มาแสวงบุญ มีน้อยตี้บุญแฝง เออ ตี้บุญแฝง ต๋ามใจ๋ใผมันเนาะ ก็บอกเล่าหื้อกั๋นฟังว่า เออ ตุ๊ลุงนั่นจื้อว่าตุ๊ลุงดอย ตี้อู้อยู่บ่าเดี่ยวเนี่ย จัด บริหารเวลาของตางสถานีคลื่นความถี่ จากคลื่นวิทยุ คลื่นสีขาวเพื่อชาวประชา กระจายไปยังท้องถิ่นต่างๆ ทั้งในอำเภอเวียงป่าเป้า นอกอำเภอเวียงป่าเป้า ในจังหวัดเจียงฮาย นอกจังหวัดเจียงฮาย ไปเถิงเจียงใหม่ ลำปูน ลำปาง แป้ น่าน แม่ฮ่องสอน พะเยา พะเยา เมืองปง เมืองเจียงคำ เจียงแสน เมืองฝาง เมืองแม่อาย ชัยปราการ ไปทั่วทุกทิศในรัศมีตี้คลื่นสีขาวนี่ไปเถิง หมู่เฮาตังหลายก็ฟังกั๋นทุกวันทุกวัน บางวันเปิ้นก็มีเนื้อหาสาระเต๋มอัดเยียดเนาะ บางวันก็สัพเพเหระ สะปะสะเปด โดยเฉพาะอย่างยิ่งก็ ถ้าเถิงเวลาของตุ๊ลุงมานี่ก็มักจะมีสัพเพเหระ สะปะสะเปด มีหมด ตึงก๋วยเตี๋ยวมะละกอ มีตึงหมอตึงแพทย์ เปาะกั๋นอยู่ในนี้ ก็ฝากไว้ ท่านผู้มีปัญญาพินิจพิจารณา ก้อนใก้ไส้เอาเต๊อะเนาะ เนื้อหาสาระของตุ๊ลุงนี่มันแก๋งแคแก๋งโฮะ จะไปอู้เป๋นจะเป๋นนะนั่น เมี้ยเปิ้นจะหลับกั๋น เปิดวิทยุละไว้หั้นนะ จะไปฟังรายก๋านเพลงก็ฟังบ่ม่วน ไปฟังตุ๊ลุงก็ยังแควนน้อย กล่อมหลับดี ก็หลับไปตวยมิ่ง ตื่นมาเป๋นกำมุ้ง ฟังเป๋นกำ หลับเป๋นกำ อันนี้ก็ขอแจ้งบอกเล่าหื้อกั๋นฟัง ก่อนรายก๋านจะมีเนื้อหาสาระตี้เป๋นประโยชน์ประยำเนาะ ก็ขอประกาศเนาะ ประกาศ ประกาศ ปูกาศ ปูกาศ ข่าวดีข่าวด่วนมาแล้ว ข่าวดีข่าวด่วนตี้ควรจะซ้ำกั๋นบ่อยๆ ย้ำกั๋นบ่อยๆ วันนี้วันตี้ 14 เนาะ ตะวา 13 13 ตะวานี่เป๋นวันม่วนงันสนั่นสันเล้า เต้าปื้ออกปื้อใจ๋ น้ำต๋าจะไหล ถ้าไปกึ๊ดเถิงแหมแง่นึ่งนะ แหมมุมนึ่ง กึ๊ดไปกึ๊ดไปก็น้ำต๋าจิไหล ทำไมว่าน้ำต๋าจิไหล เฮากึ๊ดเถิงป้อแม่เฮาอะ กึ๊ดเถิงหาป้อเฮาแม่เฮาอะ กับอันญาติโยมตี้เปิ้นเกยอุปถัมภ์อุปถาก เกยติดต๋ามหลามตวยเนาะ เกยกิ๋นเกยตานตวยกั๋น ต้านเหล่านั้น เปิ้นไปสวรรค์จั๊นฟ้าเหียก่อนเฮาแล้ว เปิ้นบ่ได้ร่วมงานกับเฮาสักกำ เฮาไปหัน เฮาได้ปาศรัทธาญาติโยมไปออกก๋านออกงาน อย่างตะวานี่ก็เอากล้วยทอดไป เอาขนมครกไป เอาข้าวจี่ไป เอาน้ำบ่าปุ้นไป ลุกหลายดอยตะวันออกไป ไปหลายดอยตะวันตกปุ้น ก็ไปกั๋นนักกั๋นหลาย ศรัทธาประชาชนมากั๋นมากหน้าหลายต๋า รถตู้นี่ แป๋งบัตรออกมากี่ใบก็ ดูเหมือนจะ 100 ใบเนาะ 100 ใบก็เป๋น 100 คัน ตี้ไหนได้ก้ารถตู้ 100 กว่า 100 ป๋าย 110 ป๋าย 20 ป๋ายกว่าคันน่ะ ตะวานี่นะ 110 ป๋าย 20 ป๋ายปุ้นเนาะ แล้วสถานตี้จอดรถ โอ้ พอดีเน่อ ตี้วัดห้วยงูใน ตลอดบริเวณวัดร่มรื่น กว้างขวางโอ่อ่า รมณียสถาน จอดรถจอดรางก็ได้ดี คนก็บรรจุได้นัก สภาพภูมิทัศน์ก็ดี ปื้นต้นไม้ร่มรื่น เหมาะแต๊ๆ บรรจุคนได้นัก ตะวานี่คนปันป๋าย 2,000 ปู้นน่ะ เถิง ถ้าเป๋นตี้วัดพระบาทอุดมนี่ บ่น่าจะต่ำกว่า 2,000 คน ไปกั๋นนักกั๋นหลายแต๊ลอ ก็ฮู้กำอันละ ก็หมู่จาวพุทธเฮานี่เนาะ คลื่นสีขาวนี่ จวนไปตี้ไหนก็ไป ใค่อยากจะได้บุญ อยากจะร่วมบุญกับเปิ้นเนี่ย นะ มากึ๊ดใจ๋เถิงหาโยมอุปถัมภ์ปัฏฐากตี้อดีตตี้ผ่านมา คุณพ่อก็ดี คุณแม่ก็ดี โอ้ ถ้าเปิ้นมาตันเฮาบ่าเดี่ยวนี้ เปิ้นถ้าจะดีอกดีใจ๋ แต่ก็บ่เป๋นหยัง เฮาไปได้บุญอย่างอั้น เฮาก็นึกเถิงเปิ้น แล้วเฮาก็แผ่ส่วนบุญไปหื้อเปิ้น เฮามาทำบุญแตนเปิ้นแล้วเน่อ เนี่ยเนาะ เฮาได้ฮับบุญเดี๋ยวนี้ บุญเฮาได้ฮับจากก๋านตี้ได้มาร่วมกิจกรรมกับเปิ้น ก็แผ่ส่วนบุญไปหื้อญาติโกโหติกา แผ่ส่วนบุญไปหื้อเตวบุตรเตวดา ตี้เปิ้นฮักษาวัดวาอาราม เตวบุตรเตวดาตี้ฮักษาต๋นตั๋วของแต่ละคน เตวบุตรเตวดาตี้ฮักษายวดยานพาหนะ ถ้าเฮามีบุญนักบุญหลาย บุญนี่ก็จะก้ำจูอุดหนุน เฮาไปเติมพลังหื้อแก่เตวบุตรเตวดา รถทุกคันมียาน มีเตวดาฮักษานะ เจ้าของรถจะไปกึ๊ดว่ารถเฮาซื้อมานี่ เตวดาตี้ไหนมาอยู่นี่อี้นะ เปิ้นเข้าประจ๋ำต๋ำแหน่งของเปิ้น โดยหน้าตี้ โดยหน้าตี้ เฮามียานพาหนะ เฮามีเครื่องใจ๊ไม้สอยอันใด เตวดาจะเข้ามาประจ๋ำ ถ้าเตวดาต๋นดีๆ เข้ามาประจ๋ำก็นำไปสู่ตี้ดี ถ้าเตวดาตี้บ่ดีเข้ามาประจ๋ำก็จะนำไปสู่ในตางตี้บ่ดี แม้กระทั่งจิตใจ๋ของเฮาก็เหมือนกั๋น เวลาใด วางใด ฤดูใด ช่วงใด ตี้มีเตวบุตรเตวดาต๋นตี้มีบุญมีวาสนา ต๋นตี้มีดีอะ เข้ามาใก้เฮา เข้ามาคอยดูแลปกป้องฮักษาเฮา ในช่วงนั้นเฮาก็จะมีความอบอุ่นจื้นอกจื้นใจ๋ เหมือนกับเฮามีมิตรมีสหายตี้ดี โดยความปลอดโปร่งโล่งสบาย แต่ถ้าเวลาใดภูตผีปีศาจตี้มันบ่ใค่จะมีบุญมีกุศลอะ มาใก้เฮาช่วงนั้นนี่ เฮาจะอารมณ์บ่ใค่ดี หงุดหงิดงุ่นง่านงัวเงียเครียด เพราะว่าสิ่งศักดิ์สิทธิ์ตี้อยู่ใก้รอบตั๋วเฮานั้น มันจักจิตจวนใจ๋เฮา สร้าง ไปกวนอารมณ์ของเฮา หื้อวุ่นวะวุ่นวาย เนี่ย ก็เลยม่วนอกม่วนใจ๋ เฮาได้ไปทำบุญทำตาน ถึงแม้ว่ายอดตานยอดปัจจัยของเฮาบ่นักบ่หนา ก็ต๋ามก๋ำลังของเฮานั่นน่ะ มีเต้าใดเฮาก็ทำบุญ แบ่งทำบุญกั๋นไป เนาะ จะไปแข่งเปิ้น บ่ดี แข่งเฮือแข่งพายนั่นแข่งกั๋นได้ แข่งบุญแข่งวาสนานั่นไส้ อย่าไปกึ๊ดแข่งเร็ว อย่าไปกึ๊ดแข่งทีเดียว แข่งบ่ได้ มันจะไอ ญาติโยม ไอ I love you ประกาศข่าวคราว ข่าวด่วน ข่าวดีข่าวด่วน ใก้จะเถิงวันนี้วันตี้ 14 พรุ่งนี้วันตี้ 15 สิงหาคม พี่น้องชาวพุทธ ตี้อยู่ในรัศมีของคลื่นสีขาว 103.50 ดอยหมอกเรดิโอ แล้วก็ 99.75 คนฟ้าเดียวกั๋น และคลื่น 94.50 แม่ขะจานโมเดิร์น ตี้เอิ้นกั๋นเติงยื้อกั๋นเถิงนี่ พรุ่งนี้เน่อ เฮามีนัดปะกั๋นตี้วัดห้างต่ำ วัดของพระเดชพระคุณท่านพระครูนิวิฐศีลสังวร เจ้าคณะอำเภอเวียงป่าเป้า วันพรุ่งนี้จะมีกิจกรรมธรรมสัญจร ไปลงตี้วัดห้างต่ำ ลงตี้วัดห้างต่ำ ธรรมสัญจรเน่อ ประจ๋ำเดือนสิงหาคม ของตำบลป่างิ้ว บ้านโป่ง เดือนสิงหานี่ลงตี้วัดห้างต่ำ ใจ๊เวลาเมื่อวันเน่อ เมื่อวัน บ่ายโมงเถิงบ่าย 3 บ่ายโมง บ่าย 2 บ่าย 3 ตี้วัดห้างต่ำ อย่าลืมเน่อ ไปปะไปปบกั๋น กิ๋นข้าวน้ำข้าวตอนแล้วดีดักก็จวนกั๋นไป ไปห้างต่ำ ไปวัดห้างต่ำ ไปร่วมกิจกรรมธรรมสัญจร ไหว้พระสวดมนต์ ฟังเตสน์ฟังธรรม วันพรุ่งนี้ องค์ตี้จะแสดงธรรมเทศนา พิเศษเน่อ หมู่เฮาทั่วๆ ไปบ่ค่อยจะได้ยินเปิ้นนะ นอกจากสิว่าสาขาของเปิ้นเต้าอั้นตี้เปิ้นจะได้ยินกั๋นบ่อย หมู่เฮานี่บ่ล่ำได้ยินเปิ้น พรุ่งนี้เฮาไปฟัง ผู้ตี้จะแสดงธรรมวันพรุ่งนี้ก็คือ ต้านครูบาชัยยาปัทภี นี่ ต้านครูบาชัยยาปัทภี เจ้าสำนักชัยยาปัทภี ตำบลเวียงกาหลง อันนี้เปิ้น บ่ล่ำได้มาเดินสายกับหมู่เฮาตังหลาย ภารกิจของเปิ้นนัก วันๆ นึ่งนั่งฮับแขกบ่หยุดบ่หย่อน นี่เฮาก็ปากั๋น วันพรุ่งนี้ไปฟังดูนะ เปิ้น ก็เป๋นต้านตี้เปิ้นมีบุญต๋นนึ่งอะเนาะ ก็มีบุญต๋นนึ่ง วันพรุ่งนี้ ถ้าเปิ้นบ่มีบุญแล้วนี่ โอ้ ก๋านสร้างก๋านประชาสัมพันธ์ ก๋าน เทศนาหยังต่างๆ นี่ เปิ้นเทศน์ได้หลายภาษาตวยนะ พรุ่งนี้ลองไปฟังผ่อเถาะ ใผบ่เกยได้ยิน ภาษาไตก็ได้ ภาษาลื้อ ภาษายอง ภาษา มีแผวภาษาทิเบตปู้นน่ะ เปิ้นก็อู้จ้างเนี่ย ต้านครูบาชัยยาปัทภี มีคุณสมบัติ บ่ผิดก่ะ ว่าคุณสมบัติอี้ เนาะ ก็หลายๆ อย่างอยู่ มีความสามารถในหลายด้าน ก็ขอเจิญหมู่เฮาตังหลาย จาวพุทธ ไปร่วมแสดงกิจกรรม ยึดมั่นถือมั่นในหลักธรรมกำสอน ใน จารีตประเพณี ถึงแม้ว่าจะเป๋นจารีตประเพณีตี้ก่ำลังตั้งกั๋นขึ้นมา แต่ก็เป๋นประเพณีตี้ดี ควรจะรักษากั๋นต่อไป นั่นก็คือประเพณีฟังเทศน์สัญจร หรือว่าธรรมสัญจร ท้องฟ้ามันเปิดแล้วญาติโยม บ่มีเมฆบ่มีหมอกแล้ว เฮาก็ไปต๋ามกิจกรรมของแต่ละท้องที่ ท้องที่ ท้องถิ่น ตะวานี้เฮาก็ปากั๋นไป ตานเตียนพรรษาตี้วัดพระบาทอุดม วัดห้วยงูใน วัดห้วยงูใน จื้อเปิ้น จื้อแถมวัดนึ่ง จื้อบ่เหมือนกับจื้อบ้าน จื้อวัดว่าโสภณาราม นี่ โสภณาราม แล้วก็จื้อบ้านว่าบ้านห้วยงูใน ตะวา ไปแล้ว เรียบร้อยเนาะ แล้วก็ปิ๊กมาตี้เวียงป่าเป้าวันพรุ่งนี้เน่อ ไปตี้วัดห้างต่ำ วัดห้างต่ำ มีกิจกรรม ฟังเทศน์ ไหว้พระสวดมนต์ แล้วก็จะได้สวด จะได้ร่วมกั๋นตั้งจิตอธิษฐาน สวดแผ่บุญแผ่บารมีของหมู่เฮาตังหลาย เต้าตี้เฮามีเนี่ย ไปถวายแด่เจ้าฟ้าเจ้าแผ่นดิน ก็คือ โดยเฉพาะอย่างยิ่งก็คือ ฟ้าหญิงหยังก็ พัชรกิติยาภาเนาะ ซึ่งเปิ้นป่วย เมื่อเฮาสวดหื้อเปิ้น ผลสะต๊อนนั้นก็จะปิ๊กมาหาเฮานะ สวดโพชฌังโค บทสวดโพชฌงค์ โพชฌงค์ โพชฌังคปริตร ถวายเปิ้น ถ้าเฮาสวดได้เฮาก็สวดตวย ผลบุญอันนั้นก็จะแผ่กระจายมาเถิงเฮา เหมือนกับเฮาหดน้ำต้นไม้นี่กะ ญาติโยมตังหลาย เฮาตั้งใจ๋จะหดต้นไม้ใหญ่ๆ ปู้นนะ แต่ว่าต้นไม้เล็กต้นไม้น้อยตี้อยู่ใก้ๆ หั้นน่ะ เป๋นหญ้าเป๋นวัชพืชก็พลอยได้ฮับน้ำนั้นไปตวย ข้อนี้ฉันใด เฮาทำบุญตี้ใหญ่ๆ แต่ว่าบุญเล็กบุญน้อย บุญก้อมบุญหย่อยก็จะมาหาเฮา นี่ วันพูกนี้วันตี้ 14 วันนี้วันตี้ 14 วันพรุ่งนี้วันตี้ 15 วันตี้ 15 เฮาเอาน้ำไปหดต้นไม้ใหญ่ ก็คือทำบุญใหญ่ น้ำนั้นก็จะปิ๊กมาหาเฮา โดยแรงแห่งบุญ บุญก้อมบุญหย่อยเนาะ ทำกั๋นไป อันนี้ข่าวอันตี้หนึ่ง ต่อไปกระจายวงหื้อกว้างออกไปแถมหน้อยนึ่ง เป๋นข่าวอันตี้สอง ข่าวเรื่องตี้สองนี่ อันนี้กิจกรรม กิจกรรมของหมู่เฮาชาวพุทธเช่นเดียวกั๋น เป๋นกิจกรรมตี้จ้วยกั๋นอนุรักษ์ประเพณี วัฒนธรรมพื้นบ้านล้านนาของเฮา อันนั้นก็คือประเพณีตานเปรตตานผีกะกำนี้ เดือนหน้านี่เดือน 12 เดือน 12 เดือน 12 ปู้นกั๋นนะ เดือนนี้ยังบ่เถิงเดือน 12 เตื้อลูก เป๋นเดือน ก่ำลังเดือน 10 อยู่นี่ เดือน 10 บ่าเดี่ยวนี้มันเดือน 10 แฮม 13 ค่ำ เดือน 10 แฮม 13 ค่ำ แล้วก็เดือนสิงหา เดือนสิงหา เดือน 10 เดือน 11 เดือน 11 เดือน 12 โต้ เกิ่งก๋างเดือนกันยาปู้นก่อเน่อ ยังแหมเดือน ญาติโยมตังหลาย ยังแหมเดือนป๋าย แต่ก็ยังว่านั่นน่ะ เดือนป๋ายนี่ถ้าเฮาบ่กึ๊ดเถิงมันน่ะ ปอแป๊บ ปอแป๊บ เออ ปอเถิงอ่ะ เนี่ย เออ ยังปอเถิงเดือนแถมอ่ะ นี่ มันยากจะเป๋นอย่างนั้น เพราะฉะนั้นก็ต้องตื่นตั๋วกั๋นตั้งแต่เจ๊าๆ ตื่นตั๋วตื่นใจ๋แต่ไม่ตื่นตูม ตื่นตั๋วตื่นใจ๋แต่ไม่ตื่นตูมเน่อ ไม่ตื่นตูม อันนั้นก็คือวันตี้ 17 นะ วันตี้ 17 เดือนกันยายน อันนี้ก็เกียมตั๋วกั๋นเอาไว้ เพื่อจะได้เข้าใจ๋เนาะ บางทีก็ว่าไปหลายเตื้อหลายครั้ง แต่ก็ยังบ่เข้าใจ๋ เพราะจะอู้หื้อเข้าใจ๋นี่มันยากหน้อย วันตี้ 17 เดือนกันยายน เฮาจะมีก๋านทำบุญตานสลากภัต หรือว่าตานมหาสลากภัต เพราะว่าเป๋นกิจกรรมอันใหญ่ ตี้ว่ากิจกรรมใหญ่นี่ก็คือ ประชาชนเฮาทั่วทุกทิศ แล้วก็ไม่จ๋ำกัดเฉพาะกลุ่มใดกลุ่มนึ่ง จะเป๋นกลุ่มสีขาว สีเขียว สีเหลือง สีแดง สะปะสี เฮาจะได้ไปทำบุญตานสลากพัดกั๋น ตานสลากพัด ในเดือน 12 ออก 3 ค่ำ เพราะว่าเดือน 12 ออก 3 ค่ำนี่ เดือน 12 ออก 3 ค่ำนี่ เปิ้นจะปล่อยเปรตปล่อยผีแล้วลูก เปิ้นจะปล่อยเปรตปล่อยผีมาละ เพราะฉะนั้น ใผมีญาติปี้น้องตี้ต๋ายบนถนนสาย 118 นี่ บนถนนสายนี่ เฮามาตานสลากกั๋น มาตานมหาสลากพัด ไปตานตี้ไหน ปุ้น ไปตานระหว่างแดนต่อแดน เขตต่อเขต ระหว่างเขตเจียงใหม่ เขตเจียงฮาย ปี้น้องญาติโยมญาติโกโหติกา โดยเฉพาะอย่างยิ่ง ตี้ต๋ายตั้งแต่ต้นถนน 118 ถ้าตางเหนือนี่ก็ตี้ปากตางแม่สวยอะ เริ่มต้นตั้งแต่หั้นอะเนาะ ล่องไปตางใต้ ขึ้นมาตางใต้ก่ะ ขึ้นมาตางใต้ มาจ๋นเถิงดอยนางแก้ว พอมาเถิงดอยนางแก้วทีนี้ก็ล่องไปตางใต้แถม ล่องไปตางใต้จ๋นเถิงปุ้นอะ เขตอำเภอเมืองเจียงใหม่ ถนนสาย 118 ไปสิ้นสุดตี้ถนนสายเอเชีย ลุกจากหั้นไปก็เป๋นถนนแถมจื้อนึ่งอะเนาะ ใผต๋ายในช่วงนี้ ลูกเต้าหลานเหลนญาติปี้น้องป้อแม่ปู่ป้าน้าอาของใผ เฮามาทำบุญหื้อเขานะ ทำบุญหื้อเปิ้นตี้เปิ้นต๋ายไปบนถนนสายนี้ โดยเฉพาะอย่างยิ่งเข้ามาต๋ายในแพะในป่าในดง บางทีก๋านสวดก๋านถอนนั้น ดวงวิญญาณอาจจะบ่ได้ออกไปเตื้อก็มี หยังก็มี ยังคงค้างสลำขำกาอยู่ ต๋ำหมู่เส้นไม้ไส้หญ้า เส้นต๋ำหมู่ภูเขา สุมทุมพุ่มไม้ บ่าหินบ่าผา ภูผาห้อมห้วยเนาะ ดวงจิตดวงวิญญาณอาจจะยังอยู่คงค้างอยู่ตี้หั้น เฮาทำบุญทำตานไปหาเปิ้น มันก็จะเป๋นก๋านดี แล้วก็จะได้อุทิศส่วนบุญส่วนกุศลไปหื้อเทวบุตรเทวดาตี้ฮักษาน้ำต้าหนตาง ต้นไม้ต้นตอกภูเขา ตี้เปิ้นเรียกว่า หยัง ปภตาเทวดา อากาสถะเทวดา ภูมะเทวดา เอี้ยเนาะ ตี้ฮักษาป่า ฮักษาดอย ฮักษาต้นไม้ ภูตผีปีศาจตี้บ่ได้ไปผุดไปเกิดเป๋นสัมภเวสี ละเวเฮปักอยู่ต๋ำหมู่ถนนหนตาง ตั๊กตอขอกิ๋น แอ่วเซาะแสวงกับของกิ๋นของตกของเหี้ยของหาย เฮาก็ เถิงเดือน 12 มา เฮาก็ตาน ทำบุญทำตาน ปี๋นี้ตี้ม่อนพระศรีสองเมือง ตี้บริเวณพระธาตุศรีสองเมือง จะได้จัดทำบุญตานมหาสลากพัด บ่จ๋ำกัดเน่อ ปี้น้องญาติโยม คลื่นใดเครือข่ายใด หรือบ่ใจ้คลื่นบ่ใจ้เครือข่าย แต่ว่าเกยใจ๊ถนนเส้นนี้ เป๋นหนตางตี้สัญจรไปมา ระหว่างเจียงใหม่ เจียงฮาย เจียงใหม่ พะเยาเนาะ เจียงใหม่ ลำปาง ถ้าเกยใจ๊ถนนสายนี้ก็กึ๊ดผ่อหื้อดีเน่อ เกียมเนื้อเกียมตั๋วกั๋นหื้อดี วันตี้ 17 เดือนกันยายนปุ้น โดยเฉพาะอย่างยิ่งปี้น้องในเขตใก้ๆ ในเขตใก้ๆ ตี้เป๋นเจ้าภาพ เจ้าภาพงานเนาะ ก็มีปี้น้องอำเภอเวียงป่าเป้า ปี้น้องอำเภอดอยสะเก็ด อันนี้เป๋นเจ้าภาพ เจ้าภาพใหญ่เน่อ เจ้าภาพใหญ่ สองอำเภอนี้ เพราะว่าม่อนพระศรีสองเมืองตั้งอยู่เขตกึ่งก๋างระหว่างเจียงใหม่เจียงฮาย แล้วก็อำเภอตี้อยู่ในเขตตี้รับผิดชอบก็คือ ตางเหนือนี่อำเภอเวียงป่าเป้า ตางใต้อำเภอดอยสะเก็ดนะ ปี้น้องสองอำเภอนี้ เฮาจะต้องไปเป๋นเจ้าภาพเก๊าเจ้าภาพหลัก อาหารก๋านกิ๋น โภชนะอาหารอันใดมันดีมันลำก็เอาไปสู่ไปจูกั๋น เกียมตั๋วเกียมใจ๋กั๋น กึ๊ดใจ๋ไว้ตั้งแต่บ่าเดี่ยวนี้ กึ๊ดใจ๋ไว้ตั้งแต่บ่าเดี่ยวนี้ เฮาจะไปร่วมกับเปิ้น บ่ต้องนักเน่อ บ่ต้องเกียมไปนัก ญาติโยมตังหลาย เกียมไปคนละสองสำรับก็ปอ สำรับนึ่งเอาตานข้าว ตานข้าวไว้กับพระธาตุหั้น สำรับตี้สองเอาตานออก ตานออกนี่ก็คือ เฮาจะถวายตุ๊เจ้าพระเณรตี้เปิ้นมาเป๋นปฏิฆาหก งานนี้ได้นิมนต์พระสงฆ์องค์สังฆเจ้านักนะ 300 ป๋ายก่อน ญาติโยม 300 กว่าต๋นนะ เออ 300 กว่าต๋น ก็กึ๊ดว่าศรัทธาญาติโยมเฮาก็คงจะไปกั๋นนักกั๋นหลายอยู่ ถ้าไปกั๋น 300 คนก็ตุ๊เจ้าก็จะได้ต๋นละกัณฑ์ละกัณฑ์ละกัณฑ์เนาะ เออ เอาถวายพระสงฆ์องค์เจ้าตี้ไปหั้นถวายหมดเลย นี่ แล้วก็สำรับนึ่งญาติโยมเอาไปถวายตี้พระธาตุ บำรุงพระธาตุ บำรุงเสนาสนะ นะ เอาไว้บำรุงเสนาสนะ เผื่อมันจะชำรุดทรุดโทรม บำรุงก้าน้ำก้าไฟ บำรุงก้าดูแลสถานที่ อันนี้เฮาก็ว่ากั๋น เอาจตุปัจจัยส่วนตี้ญาติโยมตังหลายถวายพระธาตุนั่นแหละ แล้วก็บำรุงพระภิกษุสงฆ์สามเณรเนี่ย ก็โดยก๋านถวายสลากภัต อุทิศส่วนบุญส่วนกุศลไปให้ผู้ถึงแก่กรรมเนาะ อันนี้ ตะวานี่ยัง ตะวาก็วันซืนอย่างเนี้ย เออ มีคนต๋ายบนถนนสาย 118 เนี่ย หนึ่งคน เออ อันนี้เฉพาะในเขตเวียงป่าเป้านะ เขตอื่นบ่ฮู้ เขตเวียงป่าเป้าก็เฉพาะตำบลเวียงกาหลง เออ ต๋ายไปหนึ่งราย ตะวานี่ วันพูกนี่ก็จะเอาศพไปเสียละ บ้านปี้น้องบ้านสันทราย ตำบลป่างิ้ว ยอดตานเต้าใดเจ้าหลวงปู่ เออ ยอดตานต๋ามเจตนา เออ ต๋ามเจตนา ต๋ามเจตนา บ่ต่ำกว่า 500 ว่าเล่นได้เนอะ ต๋ามเจตนานั่นน่ะ มีเต้าใดก็ตานกั๋นไปก่ะ พิจารณา พิจารตง พิจารณาเอา อันนี้ก็บ่จ๋ำกัดเนอะ ยอดตาน จ๋ำกัดก้าสำรับ คนละสองสำรับ แต่ยอดตานไม่จ๋ำกัด ต๋ามเจตนาเต๊อะ เฮาก็กึ๊ดเอามันสมน้ำสมเนื้อกั๋นแล้วกั๋นเนาะ ของอย่างอี้ ของดีบ่ดีมันจะไปจ๋ำกัดกั๋นบ่ได้นะ เออ ถ้าเกิดว่าบอกว่า 300 เน่อ 500 เน่อ เนี่ย ถ้าเกิดว่าเปิ้นมีบ่เถิงอี้ลอ เปิ้นก็ใค่ตานแต๊ ตุ๊เจ้าซ้ำจ๋ำกัดแหเนี่ย ถ้าบ่จ๋ำกัดยังแควนเต้าใดก็ตานได้ เออ อันนี้เฮาก็บ่ว่ากั๋นเนาะ แล้วแต่จะพิจารณา สองสามคนเข้าสำรับนึ่งก็ยังได้ ถ้าเกิดว่ามันจะนักอี้นะ เออ มันจะนักจะหลาย ก็ไม่เป๋นไร แต่ว่าก๋านไปนั้น ถ้าหากว่า อุ้มไปสองสำรับแล้ว พอขึ้นไปเถิงบริเวณนั้นแล้ว จะมีเจ้าหน้าตี้เปิ้นจะแจกบัตรเนาะ แจกบัตร บัตรนึ่งหื้อเอาติดตี้สำรับไว้ บัตรนึ่งเอาไปเปาะไปฮอมกั๋น จะเอาไว้จกสลาก แหม เลขเดียวกั๋น เจ้าภาพคนตี้หนึ่ง เจ้าภาพคนตี้หนึ่ง สมมุติว่าได้เลข 3 เนาะ เลข 3 นั้นจะมีสองแผ่น แผ่นตี้หนึ่งหื้อเจ้าภาพก๋ำไว้ แผ่นตี้สองเปิ้นเอาไปเปาะกั๋น แล้วเปิ้นเอาไปสูนกั๋น แล้วก็จับสลาก ตุ๊เจ้าต๋นใดได้เลข 3 ก็ ปู๊นเน่อ ตุ๊ลุง ตุ๊ปี้ ตุ๊น้า ไปหาเลข 3 ตี้ปะลำปู๊น ตี้เต็นท์ปู๊น เนี่ย เฮาก็จะเขียนไว้ เต็นท์นี้ตั้งแต่เลข 3 ตั้งแต่เลข 1 เถิงเลข 10 นะ เบอร์ 1 เถิงเบอร์ 10 เต็นท์นี้ตั้งแต่เบอร์ 11 เถิงเบอร์ 20 นี่ ก็ไปอยู่กั๋นเป๋นเต็นท์เป๋นเต็นท์ไป ง่ายนะ แต่ว่าอย่างว่าเน่อ กว่าจะจัดได้เนี่ยต้องมีก๋านประชุมกั๋น อันนี้ก็วันตี้ 22 นี่จะนัดประชุมกั๋นแถมกำนี่ จะวางแผนวางแบบวางแปลนวางแนวกั๋น เนี่ยจะได้จะต้อนฮับศรัทธาสายแรงใจ๋สายศรัทธาของญาติโยมได้อย่าง บ่หื้อมันมีปัญหา หื้อมันน้อยตี้สุด หื้อมีปัญหาน้อยตี้สุด มีอะหยังพ่องนี่ก็ต้องเตรียมก๋านเตรียมงานกั๋น เพราะว่าตี้หั้นนี่มันบ่มีเจ้าภาพโดยเฉพาะ บ่มีศรัทธาอุปถัมภ์เป๋นประจ๋ำ เหมือนกับหัววัดหัววาต่างๆ วัดตังลุ่มตังล่างเฮานี่มีศรัทธาประจ๋ำอยู่ ถ้าเถิงใก้ก๋านใก้งานมา ตุ๊เจ้าก็ฮ้องกรรมก๋าน ฮ้องศรัทธามาประชุม วางแบบวางแปลนวางงานกั๋นไปเป๋นอย่างเป๋นอย่างเป๋นอย่าง แต่ว่าตี้หั้นนี่บ่มีศรัทธาอุปถัมภ์แบบถาวร เป๋นศรัทธาอุปถัมภ์แบบสัญจร อย่างกับหมู่เฮาตังหลายตี้ได้ยินได้ฟังอยู่เนี่ย ปี้น้องเมืองแป้ เมืองน่าน เมืองงาว ก็เป๋นเจ้าภาพเหมือนกั๋นหมด นี่ เฮาก็จะได้ไปร่วมกั๋น ไปร่วมกั๋น ไปเถิงหั้นปุ๊บทุกคนเป๋นเจ้าภาพ บ่มีแขก บ่มีแขก เป๋นก๋านไปสืบสานประเพณีและวัฒนธรรม พุทธศาสนาของเฮาจะอยู่ได้โดยก๋านฮักษาวัฒนธรรมประเพณี จารีตฮีตฮอยประเพณี ตี้มันดีอยู่ฮักษาไว้ ตี้มันบ่ดีก็ปรับหื้อมันดี ตี้มันจะนอกฮีตนอกฮอยเหลือแฮงก็จ้วยกั๋นผ่อกอย จารีตฮีตฮอยอันใด โอ้ อันนี้มันซักจะแก่ไปละอี้นะ มันปะเลอะปะเจอไปแล้วอี้ก็จ้วยกั๋นตะล่อมตะล่อม จ้วยกั๋นผ่อกอยดูแล บ่ว่าจะเป๋นประเพณีความเป๋นอยู่ของพระสงฆ์องค์สังฆเจ้า ศรัทธาญาติโยมก็ต้องผ่อต้องกอย ตุ๊เจ้าวัดเฮาเยียะหยังอั้น ตุ๊เจ้าวัดเฮาอู้หยังอย่างอี้เนี่ย ก็ต้องจ้วยกระซิบกระซาบกั๋น ตุ๊เจ้าก็ต้องผ่อกอยดูแลศรัทธาญาติโยมของตั๋ว ของต้านนะ ของตั๋ววะ ดูแลศรัทธาญาติโยมของต้าน ถ้ามันจะปะเลิดปะถูปะเลอะปะเจอล้ำไป นอกฮีตนอกฮอย แก่ล้ำไปก็จ้วยท้วงท้วงติงติงกั๋นหน่อย โยม อย่างอี้ก็ ในพุทธศาสนาเฮาบ่มีเน่อ กึ๊ดผ่อหื้อดี ถ้าจะเยียะจะทำก็ ในเมื่อได้เตรียมเนื้อเตรียมตั๋วก็เยียะหื้อมันแล้วไปหา ต่อไปก็กึ๊ดหื้อดีเน่อ จะไปเยียะไปทำสิ่งตี้มันนอกฮีตนอกฮอย มันจะเสียหายเข้ามาเถิงวงก๋านของพระพุทธศาสนา ก็ต้องจ้วยตักจ้วยเตือนจ้วยบอกจ้วยกล่าวกั๋น พระสงฆ์องค์สังฆเจ้าเฮาก็จะไปมีทิฐิมานะแก่กล้าสหาว ก๋านอู้จ๋าเนาะ ศรัทธาญาติโยมเฮาตังหลายก็เหมือนกั๋นเนาะ บางทีตุ๊ลุงตุ๊ป้อ ตุ๊ลุงตุ๊อุ๊ย พระเณร บางทีเปิ้นก็ปากสวกนะ แต่ใจ๋ดีนะ บางทีมันเป๋นนิสัยอะ เป๋นนิสัย บางทีก็อู้บ่ม่วน บ่ม่วนเนาะ อู้หยังกับจะกิ๋นพริกกิ๋นขิงนี่ กำอู้กำจ๋า บางทีก็จะเลาะจะกะ เล่นไปนัก อย่างประมาณนี้ คือบางเตื้อก็ด้วยเจตนาดี ด้วยความตั้งใจ๋ตี้ดี บ่มีเจตนาในก๋านมุ่งร้าย อย่างพระสงฆ์องค์สังฆเจ้าเฮาลองผ่อในยูทูบอยู่เนี่ย บางต๋นบางองค์เปิ้นแสดงธรรมอะ ปะโต้ บงบัง บงบัง เอ็กใส่ เอ็กใส่ อย่างกับไปโขดใผมาได้เป๋น 10 ปี๋ 20 ปี๋ มาผ่อแล้ว อันนั้นมันแสดงธรรมก็ว่ามันด่ากั๋นแน่ แต่เปิ้นก็บ่มีเจตนาตี้จะหื้อร้ายป้ายสี หรือว่ามีเจตนาตี้จะทำหื้อเกิดความขุ่นข้องหมองใจ๋อะเนาะ เรื่องนิสัย หรือว่าตางภาษาธรรมะเปิ้นเรียกว่าวาสนา เรื่องวาสนาปาไปนี่นะ มันบ่ใจ้ว่าจะละกั๋นได้ง่ายๆ ปุถุชนคนอย่างเฮานี่ละกั๋นบ่ได้ง่ายๆ ละ บ่ได้ละ นิสัยตี้ติดมาจากในสันดานนี่นะ มันมีมาฝังมาอยู่ในกระดูกดำ ฝังเข้าไปในสายเลือด บางคนนี่มันมีนิสัย มีนิสัยตี้ว่าจะได้ มีนิสัยตี้ว่า